สันทายามะยินเจมุยินเจมุဆိုတဲ့စကားနဲ့ပတ်သက်ပြီးတော့ပုံလိုက်အင်ပုံလိုက် civilization ဆိုပြီးတော့ကဘာမှာအမျိုးမျိုးသတ်မှတ်ပြီးတော့ပြောကြားနေကြတာလူယင်ကျေမှုဆိုတာဘယ်ဟာကိုလူယင်ကျေမှုခေါ်တယ်လဲလို့အတိုင်းတာတစ်ခုနဲ့စံပြုဖို့ရအတွက်ဖော်ပြရမယ်ဆိုရင်တော့အလုံးသဘောတူညီတဲ့စံထားရမယ့်ယင်ကျေမှုဆိုတာအမျိုးမျိုးထွက်လာလိမ့်မယ်လို့ထင်တယ်ဝိစားဆင်ရင်မှုနဲ့ပတ်သက်တဲ့ယင်ကျေမှုလားပြောမှုဆိုမှုနဲ့ပတ်သက်တဲ့ယင်ကျေမှုလားနေထိုင်ရေးနဲ့ပတ်သက်တဲ့ယင်ကျေမှုဝိစားဆင်ရင်မှုနဲ့ပတ်သက်တဲ့ယင်ကျေမှုဆိုလို့ရှင်လဲလူမျိုးအသီးသီးမှာမိမိတို့နှစ်သက်ရာပုံတရံနဲ့ဝိစားဆင်ရင်နေကြလူမျိုးတူကအဲ့ဒီဝိစားဆင်ရင်မှုကိုယင်ကျေမှုလို့သတ်မှတ်ပေမဲ့အခြားနောက်တူကယင်ကျေမှုလို့မသတ်မှတ်ပြန်ပြောဆိုဆက်ဆံမှုတွေနဲ့ပတ်သက်လာလို့ရှင်လဲလူမျိုးတူကယင်ကျေမှုလို့သတ်မှတ်ထားတဲ့အရာအခြားလူမျိုးတူကယင်ကျေမှုလို့မသတ်မှတ်နေထိုင်ရေးနဲ့ပတ်သက်လို့ရှင်လဲလူမျိုးတူကယင်ကျေမှုလို့သတ်မှတ်ထားတယ်အခြားလူမျိုးတူကယင်ကျေမှုလို့မသတ်မှတ်ဘူးလို့ဆိုရှင်ကျေးမှုလို့ဆိုတဲ့အရာဟာ꽌꽌ပြားပြားတွေလူတွေရဲ့တဏ္ဍာမှာကမ္ဘာလူသားတွေထဲမှာရှင်ကျေးမှုဆိုတာမျိုးမျိုးရှိတော့မြန်မာနိုင်ငံတိုင်းရင်းသားတွေမြန်မာလူမျိုးတွေအားလုံးမြန်မာနိုင်ငံလူနိုင်ငံသားတွေပါလေကိုယ်ပိုင်ရှင်ကျေးမှုဆိုပြီးတော့ရှိကြတယ်ပေါ့အဲ့ဒီမြန်မာလူမျိုးတွေရဲ့ရှင်ကျေးမှုကိုလည်းပဲတခြားလူမျိုးတွေကသဘောတူချင်မှတူမှာပေါ့နော်သူတို့လူမျိုးတွေနဲ့ပတ်သက်ပြီးဒါယဉ်ကျေးမှုလို့ခေါ်ချင်မှခေါ်ပါဒီလိုအမျိုးမျိုး꽌ပြားခြားနားနေတဲ့ယဉ်ကျေးမှုတွေရှိနေတဲ့ကမ္ဘာလောကကြီးမှာဘုရားမြတ်စွာကရောဘယ်ဟာကိုယဉ်ကျေးမှုလို့သတ်မှတ်ထားတော့လို့ဘုန်းကြီးတို့သိဖို့လိုတာပေါ့မြတ်စွာဘုရားသတ်မှတ်ထားတဲ့ယဉ်ကျေးမှုဆိုတာကြတော့အလုံးကလက်ခံနိုင်တဲ့ယဉ်ကျေးမှုအလုံးအတွက်ကာဘာဖြစ်တဲ့ယဉ်ကျေးမှုမျိုးဖြစ်မှသေးကြတယ်လို့ဘာဖြစ်လို့တုန်းဆိုတော့ဘုရားမြတ်စွာဟောကြားသတ်မှတ်တဲ့ယဉ်ကျေးမှုဟာဝိစားဆင်ရင်မှုနဲ့လည်းမပတ်သက်ဘူးနေထိုင်စားသောက်မှုနဲ့လည်းမပတ်သက်ဘူးပြောဆိုဆက်ဆံမှုနဲ့လည်းမပတ်သက်ဘူးပေါ့လူမျိုးတိတိရဲ့ဓလေ့ထုံတန်းစင်လာတွေဟာမတူညီတဲ့အနေအထားတွေရှိတော့အဲ့ဒါတွေနဲ့သတ်မှတ်မယ်ဆိုလို့ရှိရင်အာလုံသဘောတူညီမှုရမှာမဟုတ်ဘူးဒါမို့အာလုံသဘောတူညီမှုရတဲ့ယဉ်ကျေးမှုဆိုတာဘယ်ဟာကိုခေါ်ရလဲလို့ဆိုမြည်သည့်အဝတ်စားပဲဝို့ဝို့အာလုံဆိုဆိုင်ဒီဟာသဘောတူထားတယ်ဆိုလို့ရှိရင်ပြောစရာအကြောင်းမရှိဘူးပေါ့နော်မြန်မာနိုင်ငံသူနိုင်ငံသားတွေဝတ်စားဆင်ရင်မှုတခြားနိုင်ငံသားတွေဝတ်စားဆင်ရင်မှုမြည်သည့်ဝတ်စားဆင်ရင်မှုမျိုးပဲဖြစ်ဖြစ်ဆိုဆိုင်ယတီတခုကလက်ခံထားတယ်ဆိုလို့ရှိရင်ဒါသူတို့ရဲ့ tradition custom ရဝတ်ကြတယ်လို့ပြောတော့ကဲ့ရဲ့စရာအကြောင်းမရှိဘူးပေါ့နော်ပြောဆိုဆက်ဆံတဲ့အခါမှာလည်းကဲ့ရဲ့စရာအကြောင်းမရှိဘူးအဲ့တော့မြတ်စွာဘုရားကသတ်မှတ်တာဝိစားဆင်မှုနဲ့လည်းမပတ်သက်ဘူးပြောဆိုဆက်ဆံရေးနဲ့လည်းမပတ်သက်ဘူးစားသောက်နေထိုင်မှုနဲ့လည်းလူနေမှုစနစ်နဲ့လည်းမပတ်သက်ဘူးဘာနဲ့ပတ်သက်တာလဲလို့ဆိုလို့ရှိရင်လူတွေရဲ့စိတ်ဓာတ်နဲ့ပတ်သက်တယ်ပေါ့တကယ်ယဉ်ကျေးမှုဆိုဒီမှာလူတွေရဲ့စိတ်ဓာတ်ကတကယ်ယဉ်ကျေးမှအလုံးယဉ်ကျေးမှုမြည်သည့်အဝတ်ကိုပဲဝို့ဝို့နော်ဒီနေပုံနေနည်းနဲ့ပဲနေနေစိတ်ထက်ယဉ်ကျေးနေတဲ့ပုဂ္ဂိုလ်တရား
ยินเจมุปีวายาเรนุยศอบยาฮอเรติยาโรดีเรไลชีไลเมสวยสิทธันทันทันทุกข่าวฮะสิทธันยินเจวีสโลเชนะอาลุซาซายายาตุเนปัตเตปีโรเปดูมาดุขะไม่ยาวชันนาดุขะยาจาเรสิทธันยินเจมุวะสันทายาเมยินเจมุโลทีโลเวเปียวเป็นลูกลับบาร์เร่ก้มยัดเด็กวัวสาดคู่วัวอมุยาเป็นลูกเอ๋ก้องก้องสิจัดยันสายนี่เร่ปกุฎยาวยินเจมุสีเร่ลูกเปลี่ยวลมยาวบ่แต่จำบ่ยศอบยาตั้มมาหัวจาเร่ยินเจมุสุราสิจัดยินเจมุไปพิจิตรบ่ถ้าพี่ยินเจมุสิจัดสุราเป็นลูกสิจัดอยู่เลยลูกเปลี่ยวไม่สวยเจ้าอาพี่น้องพิมพ์สูตรยาเก่งวันนี้เด็กพิมพ์สูตรยาเนี่ยท่องมันทาร์เรสิกันอยู่ฮะมีดูมีดีลูมิโอมาเว็บพิพิมีดีนังอานามาเว็บพิพิมีดีพัฒนาวันมาเว็บพิพิพิมพ์สูตรยาเก่งวันนี้เด็กสิกันสิเด็กปุ๊กฮะยินเจือดูโลดูตั้มมาลุยาเอริตั้มมาเชจาโรอาโลฮะอีควอไลตี้ป่ะตะญีเรยะเนาะอวุสายินเจิดตะญีเรไม่ยะနိုင်มุดียินเจิมุจารอตะญีเรยะနိုင်อิมิเยโซไซตี้อะมยาตัตวะริปอมามิตราท้าနိုင်เนอจินนาเตยาท้าနိုင်เนชีปวาตွတ်แตละเรปกกูริวันตาနိုင်เนมีมีเดชอนุคุปยุโลเดคามาชิกเหมุสุเรอซ้อนมงดีมุสุเรอซ้อนนี่ไม่ยาวอ๋อสึกกูแท้ญีท้าနိုင်เนสุเรอุเปกขาเอรนุเมตตากรุณามุริตาอุเปกขาโลสุเรภิเมสุเตยาเก้งวัดนี่เดปุคคหาโลกมาสันทายะเมอี้ชิ้นสิเดยินเจมุสิเดปุคคโลดิโลเวเปียวออกมาถ้าจะรอมีดีบาดาก็มาเลยยินสั่นเสียเจ้าไม่ရှိมีดีหลูမျိုးก็เลยถ้ายินเจิดอ่ะไม่ยินเจิดรู้เปล่าไม่ย่าတော့ถ้าเจ้าหมดสั่นท้ายอ่ะแม้ยินเจิดหมู่สร้าสึกเยยินเจิดหมู่เว้ยลูกตะกบาลงด้วยสึกได้ยินเจิดล่ะพี่สวยสึกได้ยินเจิดได้ปู่กูเจ้าปุ๊บพี่တော့หนีดูมาทุกข์ไม่อยากหูถ้าก็เตชะเลยเนาะหนีดูมาทุกข์ไม่อยากไหนหูอารมณ์ด้วยฉันน่ะทุกข์อ่ะที่ปกติจำอยู่เองเนาะฉันน่ะทุกข์อารมณ์ยากแต่เจ้าบุพยิรุเตรุปุระบาดาเวนตุโรสินพิณิเดขามปุระบาดาสุราตะเกียบเยอะไหมสูรุษเองเนาะยงจิมุกุเชิดันเต็นทาร์เรรีเจนสุเรบาดาเดียร์มหาหูตะแกก็ way of life บวชมาบลูเนี่ยมั้ยဆိုတော့ဆုံးမဩဝါဒတာဖြစ်တယ်ဘုရားဘာသာမှာဆူတောင်းဆူယူတွေပေါ်မှာအလေးနဲ့ထားတဲ့အရာလည်းမဟုတ်ဘူးအလုံးလုံးမှုပေါ်မှာအလေးနဲ့ထားတယ်ပေါ့နော်ဒါပြင်ဘုရားဘာသာတွေဆူမတောင်းကြဘူးလားဆိုတာဆူတောင်းတယ်ဆိုတော့စကလုံးအရာတော့တူကောင်းတူလိမ့်မယ်သောသောအထိပ္ပယ်အမတန်မှကွာခြားတယ်ဒီဆုတောင်းတာဆိုတာဆန္ဒကိုထုတ်ဖော်ခြင်းမျှတာဖြစ်တယ်ပေါ့ blessing ပေးတော်မူပါချီးမြှင့်တော်မူပါလို့လူချင်းနာကိုတောင်းယူတဲ့သဘောမျိုးမဟုတ်ဘူးเนาะဆုတောင်းတာမျိုးမဟုတ်ဘူးတောင်းယူတာမဟုတ်ဘူးကိုယ့်ရဲ့လုံအားတစ်ခုလုံးတဲ့အပေါ်မှာကိုဘာဖြစ်ချင်တယ်ဆိုတဲ့ဆန္ဒကိုထုတ်ဖော်ခြင်းမျှတာဖြစ်တယ်ပေါ့ဆုပေးတဲ့ပုဂ္ဂိုလ်ကလည်းပဲสุเบเรဆိုတာယဉ်ကျေးတိမ်မွေးစွာလိုချင်တဲ့ဆန္ဒတွေကောင်းမြတ်တဲ့အကျိုးတရားတွေဖြစ်ပါစေလို့မေတ္တာတုံ့ပြန်တဲ့သဘောပဲရှိတယ်ပေးတာလည်းမဟုတ်ဘူးเนาะသို့တော်ပြောတဲ့အခါတော့ဆုတောင်းတယ်ဆုပေးတယ်လို့ပဲပြောကြတယ်တကယ်အနှစ်သာရခြင်းကမတူဘူးเนาะအနှစ်သာရခြင်းမတူဘူးစကားအသုံးခြင်းလည်းမတူဘူးခေါ်လိုက်တဲ့အခါကျတော့ဒါဆုပေးတယ်ဆုတောင်းတယ်ဆုယူတယ်လို့ဒီလိုပြောကြတယ်စကလုံးကတူးနေပြီမလို့အနှစ်သာရခြင်းမတူဘူးဆိုတာဒါထင်ရှားပါတယ်အ
เอระบูรพดามาสุดาวสุยูสุดีมาก็ยังสานาอุทุพจินญาเนี่ยมิตรต้องใจเนี่ยนะพี่เด่นยาสีลาเรจโยฮาสุเปโลยาราเลมหาภูมิมิเยลูอาจามิมิเยสังเยทาเรกุตุกันเยสวนอาจายาราเรจิเบกงโนพระอาจารย์ก็เลยเบลเซนไปได้เลยมหาภูพระบาลามาเนาะพระอาจารย์เนี่ยตะโกอานาปาวาเนี่ยดูเรียบว่าอนิจจาตะคู่เปียงเลื่อนปิดถ่านเลยมหาภูที่มาอารมณ์ฮะจีบวัดดูเด็ดถ่านรู้กูบอกว่ามาจีบวัดดูเด็ดมูรู้เนื่องจากมูรู้สิอารมณ์กูเลยเทมาเปียวาสิยศวิญญาสุระเปียวไม่สุรุษิเสียเนี่ยจะจีรู้ไหมเสียก็จะจีกูเปล่ากองซ่าเสียจริงรู้เปล่าเพื่อเสียตาวงฮะกันตัดชีมีบ้านเนี่ยตาดมีมาเลยมีบ้านก็ลูกปีนไหนนะกันตัดชีจังกองกองท้าไปไหมเสียกองกองสีปูไปไหมตาดมีปีนยันจะจีเพี้ยงมีบ้านลูกไหนนะท้าไปที่เด็กปูมันลูกไหนแต่แกลูกอะมาช่วยซาบีรู้เป็นอยู่จ้ามาแล้วตาดมีดีจะด่าออกมาพี่ตาดมีดีก็ตัวรู้ไปก็เปียกกว่าตัวไม่สวยพี่จะทำพี่นะเสียงเนี่ยดีเลยเว้ยทุ่มดูเว้ยเสียงก็ใครไล่ไปเลยล้านยนเนี่ยสมาร์เลยดีก็เสียบย่อเลยได้ล้านนาบีรอดลูกไก่หมูอ่ะดีก็จ้าเสียงล้านยนเนี่ยได้ดีก็ไล่ไปลูกไม่สุรุษีจีบวัดตัวได้ไงมาเล่าหูสโลชินมีจีบวันเนี่ยถ้าก็ไอ้เมื่อไหร่มาเด็ดด้วยจ้าเลยไอ้ยาเด็กคู่แบบเช่นปะยศวิญญาณกูแรงงานเลยเด็กข้าห่อเลยบุญนายที่เอาเย่มีเนี่ยปัตเตอร์ยศวิญญาณพี่อ๋อเลี้ยบันสุราเลยสิเลยเลี้ยบันยาวจังเตียสุราหูเลยข้อจ้าท่าราสิดูไรเลี้ยบันยาวตลาลุสยาวผู้เลยว่าเราไม่ยาวถ่ายเราสิเด็กบางยาวจังเตียเราไม่เด็กบางส่วนยาวเลยอะกูเด็กแต่ก่อนใช้กันอยู่ลาบุทีรีก็เลยจีก็ยาวผู้ล้านยาวนี่สิเลยล้านเลยสิเลยทีรีก็เลยเลยสิเลยล้านยนต์เนี่ยลูกอะเบียตัวลูกสูบีละล้านยนต์เนี่ยตัวเรื่องลูกอะนับยันตัวลูกสิมยาวไหนกูจะเอารำยูลูกเว้ใช่ยังปกติแม่แม่กางงานจูบังอัฐมุป้องสัมมาดาเลยไปยาเด็กคู่อ่ะก็มีเด็กนี่ถ้าเด็กคู่ยากมาหรือสิถ้าลงเล็ดด้วยจ่าเลยยาเด็กคู่เนาะไอ้รู้พูดอีกเรื่องด้วยพวกเราโกงไปจ่าเลยแต่ชาวบ้านอะไรเลยตัวใช่ยังใช่ยังพี่อะไรโกงไปจ่าได้พูดอีกเรื่องโกงไปมุ่งเนี่ยตัวโกงไปมุ่งดูแลหลานใจด่าเด็กคู่ชีไม่สวยมาดูวูสุดเลยตัวอันตรายนี่มีอะไรสิมาดูรากาเปลือมาดูรากาพวกเราโกงไปเรื่อยๆสุราฮะยศวิญญาณพ่อมายุ่งชีบีร์ก็มีแต่สมาร์เรื่องเป็นไงเนี่ยพ่อว่าด้วยใครไล่เป็นไงเนี่ยสุดเลยยุ่งชีบูไปแต่ยามุสาวิจังงานนี่มาด่าที่จะพอทุกทาราสิเลยพอทาราสิเลยยศวิญญาณก็ตระวารีพ่อมาพิลุปีไหนนะฮะนักคุเรเวชิปาร้องสุฮิติปวุตันีนะอาหิตาสานิวตันีนะก้าวโยชันนายาสินไหนเดอะยาเรกุลัญญุมุปยุจิมาก้าวโยเรกุพิปสินไหนเดอะยาเรกันนิบิโรช่องชินสีเจมีที่นักคุเป็นลัญญุนะถ้าไม่เล่าเนี่ยถ้าเล่าบ่เล่าอย่างอะไรถ้าบ้าไปเนาะเล่าเต้นนานเนี่ยไม่เล่าเต้นนะไม่เล่าเต้นนานไม่เล่าผู้เนี่ยเล่าเต้นนานเล่าผู้ถ้าไปแล้วยังมุ่งอยู่เลยเออเราเนี่ยกู้เงินได้ตลาดหรือสู้กู้เงินได้ที่มาวิลล์รู้สู้ลูกาลูเรมาที่เล่าเต้นนานเนี่ยไม่เล่าเต้นนานข้าวชาติบุษราไม่ได้มาไม่รวยเลยก็สารคุปไม่รวยดีด้วยเจ้า
ลูกเด่นอะไรมาลูกเด่นมูลูเทนเน่มาลูกเด่นอะไรจ้าลูกเด่นอะไรลูกเทนเน่เทนน้อบาปเสียตรงสิมาลูกเด่นอะไรกูลูกเด่นอะไรลูกเทนอะไรค่ะลูกมีตัวมาลูกเด่นอะไรกูลูกเด่นอะไรลูกเทนบีร์ลูกมีเลยลูกเด่นอะไรจ้ามาลูกเด่นมูลูเทนบีร์มาลูกเฮนี่เลยสิแล้วคุณจะลงหาอาจูเม่พิจารณาดูรูเบลูดูลูสโลกูเด็กสูบยาไปยังมือริพิจเอร่ามาพิจูดเด็กลูกเด่นหน้าเนี่ยมาลูกเด่นหน้าตีบุษละดูไรมันดูอะไรกิสามหูประตูที่เนี่ยที่เนื้อเส้นสาวนี่กิสานเนี่ยปัตติบีตีเรท้าวพอว่าขยิวชาวล้านเนี่ยข้าจาราพออีรุ่นเรือมาตีด่าเรียมยาฮาจีตีด่าเรียเนเน่เวชีเนาะเอรีเนเน่บาวาลีตีเดะตีเนี่ยฮะลงล้อเดะตีมหูพอว่าขี้ส่วนลงว่ามาตีละสวัสดิ์ตีดีชามแม่ซะทีว่ามาหรอกปลุกลุยจีว่าดูเดะเดะสุดละตีชาพอว่าเขาอยู่ถ้าเราไม่ไปเนี่ยเพียงอาบาเพียงแม่สุดละมาตีอยู่เนาะเนี่ยเพียงอาบาเพียงแม่น้องนี่บาเพียงแม่สุดละตีชามาตีอยู่ตีดีชามแม่ครูบัวมาบาปขึ้นมาสว่าจ้ะเราอวยจีบเสียตัวอะไรก็แล้วมาตีนายนารีย้ายสิโดจะโชคกิจอะไรกันจุดเด่นบีโดเปลี่ยนเส้นท่าอะไรสิโดไอ้จุดเด่นเปลี่ยนเส้นมุ่งเนี่ยประเด็นอะไรเข้าจ้ะเราเบี้ยหาลูกอ่ะไหมเบี้ยหามาลูกอ่ะบุญลูกสุเรลัญญ์เจจ้ะเราเยสวาบีอายอติญญ์เนี่ยมาติลูปีนายนับเสียเด็กบ่ไอ้โซมาลัญญ์มุกยาสีบุตรเพียหกกูเวเรเชื่อใจตาลกาเด็กคือพี่ว่าไม่สุรุษีพ่อยืนรู้เรื่องไม่จำมาพิจารณาเสียวันสีตัวจัดตัวเรียกข้ามาอยากกับพี่เรียกข้าเสียวันก็สิกุบีเรื่องลูกับพี่ละเสียวันก็อยากกับพี่องลูกบีเรื่องลูกับพี่ละเด็กแก่รู้เสียวันก็อยากกับพี่องลูกบีละมโหผู้เสียวันก็พายอกาพายจังพิจารณาสุรีอยากกับจังดูเสียงจังที่อยากกับเป็นสีตัวไหมส่วนอะไรเสียวันเบี้ยวเนี่ยพอมายงจีมุ่งเนี่ยลูน่าก็เสียวันเบี้ยวเนี่ยเสียวเต่าเลยที่แก่รู้ดีเสียตัวปีลูเต่าทำไม่好ฟูนะเสียวันพอมายงจีมุ่งเนี่ยเต่ายงจีอะไรภารีเนี่ยพอทำมันเลยกูเล่นดีอยู่เลยไอเสียวันพอมายงจีมุ่งเนี่ยดีเสียวเต่าเลยค่ะเยอะแบบเยอะป่ะไอเราไม่รู้เว้ยที่กูเวียอะไรสิกายอะไรสุราอาจารย์เองด่าตะคุหะที่ได้ไม่ใช่เด็กป่ะทีเดมาปูเอรอพยาก็มาเรื่อยปารุสระถึงแกมาไหนน่ารอเบพยามามามาเนี่ยลูเรียมาสอนอะไรอารมณ์ก็เล่นมาไม่สิเลยถ้าก็เอลุนจีน่าเสียก่อนแต่ช่วยเราเลยที่ยงจีมู่มาอากูยามู่บ่มาเลยมาสว่าอากูบีโรก็ยังสอนอาเรียวผีเผาท่าบีโอแต่เผาท่ากูอันนี้เรื่องที่เป็นเรื่องนี้ด่ากูไปถ้าจะเรื่องเล็กสิ่งละสิ่งละถูกต้องที่เป็นเนี่ย independent ใช่ไหมฮะก้อนนั้นส่วน independent ก้อนส่วนไหมถ้ามองดูดีฮะตุ้มยังมีคนนี่ได้ใจด่าล่ะถ้ามอง independent ลุลัยอยู่ใจด่าล่ะส่วนลุลัยลุลัยลุลัยมือใจด่าใช่ป่ะแต่เราอย่าสอบอย่าหัวเรื่องอะไรถ้าเกิดเราลูไรลูไรมาสว่างอัตติเรศีโรกูเย่ลุลามูเรวกูกูไรพันดีโลยาลูไรลูไรมาสว่างอาเรศีนี่เลยเอริสว่างอาเรวต้องชาบุลูเรลูดูรู้สูรับบ่เนาะเอริสว่างอาเรฮะบาริเรลูพิอมเอสูรุษีเยสับยาหอดาเรติยาเรมานิเอธิปาราลูเลขอเรเอธิสระพิสิมุเป็นกิจสาวไปเฉยๆเอาเงินพิสิมุเอที่โลกคอยปาราสุระจางเลียเป็นกิจสาวไปเฉยๆพิสิไหนเนี่ยจางเลียหาเลี้ยงอยู่สิเลยเอริเลี้ยงอยู่ว่าเป็นมาไม่ใช่หูก็ยังเป็นมาไม่ใช่อินเทอร์เน็ตคอนดิชันพอก็ยังเป็นมาไม่ใช่เป็นอะไรมาถ้าจะมูอยากขัดเองฮะอยากขัดเองสุดเท่าไหร่อดีตก็เช่นเดียวกันนะมาเวชีเลยก็ยังเอ็ดเวนอาฮะยี่ชิ้นเมลูที่ลูกพี่ว่ามา
ดีรู้เยอะหรอเปลี่ยนอ่ะเท่ากูมาผิวแล้วสิผิวว่ะเปลี่ยนแย่สวนอาเนี่ยเปลี่ยนสวนอากูเนี่ยสอบยาอุปนิเทศยาปิเสยอโลดีรู้ขอราศีอาจีเดสว่าลูก weather condition เปลี่ยนอ่ะหาเลยปองเต็นเสสันยีรู้ปัญญายีกองเนี่ยจาวลูกถ้าเรียกเปลี่ยนสวนอาลีไปบ่เนาะเปลี่ยนสวนอาเลยรู้อ่ะเดทุกทุกเปลี่ยนสวนอาเนี่ยเดินสวนอานักขุเชิงจีไลน์ดูสิเนาะเบี้ยหาก็ปูวิโรอาดาราลงสูตรสวนอาอาดาดาวเทียนเช้าอุบมาดูคือวิโรไม่ใช่สวัสดิ์ลู่เดียวยังจำมาเองเนี่ยประเดี๋ยวลาดูสิเบี้ยหาก็ปูยี่จีดาราลงสูตรเส้นนั่นสิขณะกูมาจำมาเองก้าวหนึ่งเด็กปุ๊กูพี่แม่ก็ก้าวยันเด็กสาหาราลีสาก้าวในยาดูรูมันนี่จำมาหมู่ว่าปูตัวเดล่ะเอเกจีอดวิงกูว่าเนี่ยพี่บีโร่จำมาอีมาก้องโนบูช่วยเงินอะไรสักปุ๊บกูเดียวค่ะอพี่แม่ก็ก้องบีสวาดีเปล่าเล่าปีปีส่วนอาเด็ดมันอะไรเราอดวิงอาพี่สีตัวลูกเชนอพี่อาบ้ามาเล่าลูกมียังพออดวิงอาก้องนี่เลยสักปุ๊บกูเรียกเราชีญาติอุรุเรศที่เอเรญาติอุรุเลขานายน้าเวปูเรญาติอุรุเลขานายน้าเวขณะกูเย่ตัวเองจังใครในวิสุลุษีเปลี่ยนไปกับสังเจมูรีจังเดียร์เรียวจังยังข้างในเนี่ยในท่าเด็กคุ้มสิเดี๋ยวเราได้รู้ท่าท่าจีเมื่อสิ่งตัวเองเนี่ยเปลี่ยนเย่สว่างอาหาตัวเองอาหาปูเยจีเรลุสุราไม่ได้มาถึงชาเลยปะเอร่าจังวุ้ยสับยากะตัวเองอาเลี้ยมิวขอเรียกข้ามาบารีเรื่องสันดาสันดาสุราพิชินดาอ๋อกูดีดีก็เลยมาลาบีร์จ้องเด่นนี่จ้ะเลยจ้องดูจ้องมาดิกูยี่เวจัดดิสวยพรีมพิวมุสวยพรีมพิวยี่สุดละสวยสุดละเป็นมาสีละทั้งสุดกูยี่ด้วยเนี่ยมาสีเอริสวยดิพรีมพิวตัวเด็ดละดีสวยดิสีมากูพิชเนี่ยสันละอะไรเอาเงินจีบว่าละมาพิจารณาเออเราสันดาสุระพิจารณาสุบาตุแต่ยี่มาของเราหนีพิจารณาเอ็นยี่นี่ยาพิจารณาเสียวหนีพิจารณาสาธุชนบอกเลยลู่เรียมาบอกว่าจะคือมาชาวล้านเนี่ยค่ะมาพิจารณาเลยสิเออที่พิจารณาสุระสันดาฮะตามมาลูกมาเอาไม่เลยเนี่ยที่สันดาก็เชื่อสาวนี่ละลูกสุดเลยเงยเรกเลเลดิเมจิไลเดกาจีนบาลุมาโรบาผิดฉินโนเมไลเดกาตรุมาผิดฉินเนสันนาเลดิชีณีจาเรบอเออผิดฉินเนสันนาสุราตะเกเรบวะเยอุติเจกเลตะคูเปียวราเนาะดีสันนาเลกอุติเปไลดาลันจองบอยอกอุติทาเรตะบอเลเวเอเรลุผิดฉินเนสุเรอุติเจมามะชีเดปุกกวาเมี่ยวลิ้นเจมะชีฮอปเลสเวตูวาเนาะพิชเชนเนสุเรสานาอุติธาเอราลิเชียถ้าอัตวิอาตคือเวอัตวิอาดีพิชเชนเนสุเรอายาหาพิชเชนเนขามาดูว่าดีได้หนีมาไม่หูน้อยเสร็จด้วยเจ้าหนี้อะไรเสร็จได้เสร็จได้เพียงละพิชเชนเนาะพาเล่าเลยสิจูซาลาพิชเชนเนาะจูซาลาเอราจังว่าสันดาสุราศีลาวิสุยน้าก็บาลัยลาโรสุวิริยะจูซาอัตโมุเพียงละเราจูดาอัธุเรียกมาเรื่อยๆเนี่ยยากละล่ะสุไม่ยากบุเวกิสามาเรื่อยๆเนี่ยปีมาหมดแต่โชคกิสาริสุปุ๊กเข็งๆเข็งๆลวารริสิเอร้องค่ะลู่เรียมาบาปเสด็จตรงสุจูดาอัธุมุยน้อมมาลู่อาเชกับบารองสุจังไคเนสิตะนะสันดาเรวิริยาสิตะจังไคเนสิตะลู่อัดบุก็มีพิชเนสันนาเลสิเดสันนัชชีเดินจูบังอัตโตเดจูบังอัตโตเดได้สิบเจ็ดเช่นอาลัยโยเจนสุรามะพีอ๋อสิทธะจังไคมูเลชีบาลูดีเลยสาสินจานยังวิมันตาสุราลูดีเอยายาฮาปลายนี้เราลุ่มยาวมือเป็นลุ่ยอมยเนสุเรนิสเนกุตีเรอติปัญญาฮาเยจีเรลสับปองเลยเดิมยศพยาที่สวยอีกคือพื้นผิวตัวเดียวเรา
อตวินอารีเดมาสันดาเดวิริยะเดสิทธะเดวิมานตะโลดี4မျိုးฮ้อทาดาออมเย็นจีบัวโตเตหลูเดปกโกไรปกโกไรหาดี4ခုโกตัณณะมาเสร็จပြီးတော့ရှိနေဖို့လိုအပ်တယ်ပေါ့เนาะหลูไรมาดาတကယ်ကိုကြီးมาတဲ့အတွင်အားတွေလို့ဒီလိုဆိုရမှာအဲ့ဒီပုံမှာအလုံးဟာမူတည်ပြီးတော့နေတာဒါဘုသူ့ကိုအာကိုးတာတော့ဆိုကိုယ့်ကိုအာကိုးတာလေဆန္ဒဆိုတာဘုသူ့ဆန္ဒကိုယ့်ဆန္ဒချုပ်ပန်းတာဝီရိယဘုသူ့ဝီရိယကိုယ့်ဝီရိယပဲစိတ်ဓာတ်ကဘုသူ့စိတ်ဓာတ်တော့ဆိုကိုယ့်စိတ်ဓာတ်ဝိမန္တစဉ္ညနာစဉ္ညတုံတရားအတိညာဆိုတာဘုသူ့ရဲ့အတိညာတော့ဆိုကိုယ့်ရဲ့အတိညာမဖြစ်တဲ့ပုံဒီလေးခုပေါင်းစပ်ပြီးတော့အလုံးလုံးမယ်ဆိုလို့ရှိရင်ကြီးပွားတိုးတက်မှုဆိုတာမလွဲမသွေဖြစ်လာအင်တာမအံဩဖွယ်ကောင်းလောက်အောင်ဟိုရှိတယ်ပေါ့အဲတော့ကျောင်းသူကျောင်းသားကလေးတွေမှတ်သားဖို့တခုပြောရမယ်ဆိုရင်ဒီသန္ဓဝီရိယဝိမန္တစိတ်ဓာတ်နဲ့ပတ်တယ်သန္ဓဆိုတာ wish to do ပဲနော် wish to do ဘာပဲဖြစ်ဖြစ်လှုပ်ခြင်းနဲ့ဖြစ်ခြင်းနဲ့ wish to be လှုပ်ခြင်းနဲ့ဖြစ်ခြင်းနဲ့အဲ့ဒီသန္ဓကိုအင်္ဂလိပ်လိုပြောမယ်ဒီဟာမြန်မာလိုပါဠိပါတာစကားမှာဘာရှိတော့ဆိုသန္ဓဝတ္တောဂိဏမကမ္မနသိစတိတဲ့သန္ဓရှိလို့ရှိရင်နဲ့မဖြစ်ဘူးဆိုတဲ့အရာမရှိဘူးလို့ဒီလိုပြောတာအတိတ်ပဲအဲ့ဒါကိုအင်္ဂလိပ်လိုအလျော်ပြန်တာလေးကိုမှတ်သားထားခြင်းလို့ရှိရင်သန္ဓ makes the impossible possible လို့မှတ်တခြားဘာသာတွေမှာဒီဟာနဲ့ပတ်သက်ပြီးဘယ်လိုပြောတော့ဆို God makes the impossible possible သာဝရဘုရားမဖြစ်နိုင်တာတွေကိုဖြစ်အောင်လုပ်နိုင်တယ်လို့ပြောတယ်နော်အဲ့တော့ဘုန်းကြီးတို့တွေကကိုယ့်အတွင်းအားကိုယုံကြည်တဲ့ပုံစံတွေဖြစ်တဲ့အတွက်ကြောင့် God makes the impossible possible လို့မပြောတော့ဘူး wish to do makes the impossible possible သန္ဓဆိုတဲ့ဒီလှုပ်ခြင်းနဲ့ဖြစ်ခြင်းနဲ့ဆိုတဲ့ဒီအတွင်းအားဟာနော်မဖြစ်နိုင်တာတွေကိုဖြစ်အောင်လုပ်နိုင်တယ်လို့ဒီလိုပြောတာဆိုလိုတာမဖြစ်နိုင်တာဆိုတာမရှိတော့အကုန်ဖြစ်နိုင်လားထို့တူရဲ့နောက်တစ်ခုကသာနာရှိသည့်အတွက်ကြောင့်ကြိုးစားအထုတ်မှုကြိုးစားအထုတ်မှုဗမာလူမျိုးတွေပြောကြတယ်ဒီကြိုးစားကဖျားတောင်ဖြစ်တယ်ဆိုရင်လုံလဝေရီယာနဲ့ပတ်သက်ပြီးတော့တင်ပြီးတော့တင်စားပြီးတော့ပြောကြတယ်ကြိုးစားရင်ဖျားတောင်ဖြစ်တယ်ဒါဗုဒ္ဓဘာသာတွေမှာအလွန်ကျဉ်းနှက်စရာကောင်းတယ်ကိုလှုပ်လို့ရှိရင်ကိုယ့်ဟာကိုယ်အထက်တန်းရောက်နိုင်တယ်ဆိုကြတယ်ကိုဟာဒီညံ့တဲ့ပုဂ္ဂိုလ်တာမန်ပုဂ္ဂိုလ်မဟုတ်နိုင်ဘူးလို့ဆိုတာကိုယ့်ကိုဟိုကိုယ့်အကူယုံကြည်တဲ့သဘောမျိုးဖော်ပြတာပဲဒါအင်တမတန်ဖိုးရှိတယ်အဲ့လိုဆိုရင်လူတွေဟာတိတ်တိမ်နေတယ်တိတ်တိမ်နေတော့ဘာဖြစ်တော့ဆိုဘုရားသခင်ရဲ့အလိုကြထာဝရဘုရားရဲ့ဒီဖြန့်စင်းတဲ့အတိုင်းလေးပဲငြိမ့်နေရမယ့်ပုံစံမျိုးဖြစ်နေနော်အဲ့ဒါကိုကခြေနဲ့ဆင်မကောင်းဘူးတကယ်ကတော့ကိုယ့်ကိုဆုံးဖြတ်နိုင်စွမ်းရှိရလူတွေမှာကိုယ့်အကိုဆုံးဖြတ်နိုင်စွမ်းရှိရကိုလန်းကိုရှောင်းနိုင်စွမ်းရှိရဘာလို့ဆိုဘဝဆိုတာကိုယ့်ကိုတည်ဆောက်တာပဲလေကိုယ့်ကိုတည်ဆောက်နိုင်စွမ်းရှိရအဲ့ဒါကြောင့်မို့နောက်တစ်ခုက effort ကြိုးစားအထုတ်မှုနော် effort makes the impossible possible ကြိုးပမ်းအထုတ်မှုကလည်းမဖြစ်နိုင်တာတွေကိုဖြစ်အောင်လုပ်နိုင်စွမ်းရည်တတ္တိရှိတယ်ဣတိပါဒဆိုတဲ့အဓိပ္ပာယ်ပဲဒါဟောနောက်တစ်ခုကmind makes the impossible possible စိတ်ဓာတ်မဖြစ်နိုင်တာတွေကိုဖြစ်အောင်လုပ်နိုင်တယ် mind ကလည်းပဲ makes the impossible possible နောက်တစ်ခုက wisdom or knowledge ဝိမန္တ wisdom or knowledge makes the impossible possible ဒါဟာတကယ်ကိုကြိုးစားအထုတ်လို့ရှင်ဖြစ်လာမှာဆိုတာသိကြ။ကျောင်းသူကျောင်းသားတွေကလေးတွေစုပေါင်းပြီးတော့အခုလိုပညာသင်ကြားနေကြတဲ့အချိန်ကျိုးစားအထုံးမှုသူများတဲ့စွမ်းရည်တတ္တိညင့်လာတဲ့ကလေးတွေထူးချွန်တဲ့ကလေးတွေဖြစ်လာတယ်ဆိုတာဒါရှေးတုန်းကလည်းဒီတိုင်းပဲရှိခဲ့တာ။အခုလည်းဒီတိုင်းပဲရှိမှာ။နောင်လည်းပဲဒီတိုင်းပဲရှိနေမှာ။အဲ့တော့လူရဲ့စွမ်းရည်တတ္တိဆိုတာကိုယ့်ရဲ့ကျိုးစားအထုံးမှုပေါ်မှာအများကြီးမိတည်နေတယ်လို့
รู้สึกอะไรการกูเลยปงชาบีเชิงเบสิอะมันรู้ยศวิญญาณก็หอดอะไรไปโยกัดตัมปติสุดเลยสกัลลงฮะวันธรรมะเทวีสิเลยเนาะไปยาวไปพี่ชูบังอัฐมุนเนี่ยพิสุงอะไรไปโยกัดวิปติสุดอะอาลงชาเชิงเนี่ยจังตะคุเวไปโยกัดตัมปติอะอาลงอมยินจินเนี่ยจังตะคุเวสรุปอะไรเพียรยาไว้เพียๆก็ยังลงละวิริยะพิสุนาวิสุยก็ยังจูบังอัตมุริพิสุนาวิสุยถ้าท่านอยากได้ลูกที่ลูกขอละเนาะเออลูกเรียกสวยตัดดีฮะอาจารย์มาสิเดี๋ยวลูกเช่นเจ้ามุสุราเลยเว้ยอาจารย์มาไว้สิลูกเรียกอาจารย์มาไว้สิพาเลยลูกสิใช่ท่านเช่นเจ้ามุแต่จะมุลูกจะชอบพิจารณ์เลยเอ๊ะพม่ากลีรีพุทธาสิมุริปยาสีลาเรนคิดดูภาวะกูชีตามไม่สวยเนาะปยาสีเรนลูกเปลี่ยวลมยาวูลูกพงศ์ยูร่าลูกขายอยู่เลยเนาะไปวิลล์รู้สึกประกันเขาก็พุทธาสิมุเนี่ยก็เนี่ยเขาดูได้ละเปลี่ยวนี่เรื่องวัวจีเบิดทากันเนาะพงศ์ยูร่าอยู่อามาเสียรอยเจ้าหนึ่งพงศ์ยูร่าสิเจ้าหนึ่งพงศ์ยูคุณรู้ไม่สิเนาะตู้เจ้ามาส่วนเจ้าหน้าเรียอาคุลูโบกีมาทายเอาเนาะแต่ในงานยาสันเนี่ยส่วนที่โบกีส่วนอะไรโบกีส่วนอะไรบริติชาดูมีอะไรกูพม่าโบลูกขอเราเกียร์เราเกียร์ตาบอสันเป้เอราวโบกีลูกขอจ้าเนาะเอรามีมาทายเอาเจ้าหน้าเรียกงลุงเสวยเนี่ยสรุงเนี่ยนี่ยามาส่วนลูกตัวเจ้ามันเดียวมันนี่เอาเจ้าหนีไปส่วนอะไรลุกลุยลุยเนี่ยเดียวเราก็อะไรสเปนพิบิโรคุกเฮสไตม์บ่เนาะตาลีเจ้าเนี่ยแต่พี่พี่เนี่ยเขาบอกเราเนี่ยคงเจ้าตัวพี่โรลุยยาวลุยลุยยาวอากูประมาณยี่ห้าเดียวยินเจมูเปียดเลยมันเปียวเราเลยแต่เช่นนั้นว่าที่ปงซานส่วนยินเจมูเปียดเราไม่ได้เอาอุ้งเสียแล้วแท้ก็สูยาวนี่ดีเนี่ยไปเลยพม่าลุยเลยแต่เมื่อดีนี้คือยาวสุดละสามีน่าดำมาชิดอ่ะสามีน่ากังดงยาวเบี้ยวนี่พี่พ่อเราสูสเวนดูเรียบบ่เนาะสามีน่าเรียนเลยกงลุงโบกีพี่ตาไอ้เราไม่รู้ที่มีดีเลยตูรู้ไว้บ่สันดูพี่ลาลาโรปาโรแต่ที่ก็คือยี่สิบจังลูกไปเบี้ยวมาลุทันมาเปลี่ยวเปลี่ยวเทิงเทิงมัวเราไม่ด่ากรุณามุริดาอุปขาสุเลยเพียงไม่สุดยาไปจันเนวสัตว์เสียงมูสุระสุสัยดีกันบ่ดูบีร์เล็กหันท่าลูกเสียงยูนิฟอร์มเพียงไหมยูนิฟอร์มดีเพียงบีบีไปเนาะพาวลุรู้สึกท่าเรียกลูกลูกไม่อยากลูกพงศ์ยี่ร้อยลูกขันอยู่เทปลูกลูกไม่อยากอะกูเอ็มดามาดีเนียเนี่ยลูกสุเลยตั้งอะไรวิญญาณเนี่ยพุทธาเสียงพูดไปชิวที่ราวราตั้งอะไรฮะพอยี่ดวงเงี้ยเงี้ยอะยาวนี่อะอะวายาวนี่วัวจ่าเลยเนาะอันนี้ยาวนี่แล้ววัวจ่าเลยอะกูเดี๋ยวพี่ที่อันนี้ยาวนี่เชื่อละเปลี่ยนเลยละทุกทุกเต็งงานปงสันมาเปลี่ยนเลยบุเต็งงานปงสันมาเปลี่ยนบุพยานเลยเท่ากับปงสันเปลี่ยนตัวอะไรหรอมหายานะเปลี่ยนตัวมายานะวุโยนีเนี่ยพังบีเชเนี่ยพิจารณาปงสันเปียงตัวเลยวุสานเนี่ยปฏิบัติพออีรุทีเราว่าเราออเทนติกมุยเอ็นใจสบิโรถ้าเราเทิงท่าเทิงท่าเลยที่ปงสันเนี่ยเจนเลยทีเดียวเอ็มดามาเสียจาร์เลยวุสานเสียงมุยจิเวสาวนิวปัตหาเดลูกแอฟริกาดูเรียกอะไรด้วยเรื่องนั้นสาวนิวปัตหาพออีรุปคงจะไปพอวิโรปัตหาเอ็ดชูนังงานยาได้เหรอไม่ดีหรอเปล่าเลยยศวิญญาณที่ขอได้ได้เหรอไม่ได้มาเส้นทางยังไงบ่พงศ์ยี่ดีวัดท่าสาระพงศ์ยี่ที่ไปพอวิโรดูยายนี่วัดวัวมีพิษเลยลูกวิบานาเรียจ้าบุเรเนาะกบ้าอู้ว่าทริปว่าอะไรไม่โหเรนุรอมาเขี้ยกาสุเลยที่รู้ว่าบ่อปัตถาราไม่หมดละพงศ์ที่ไปพอยี่ดีบ่เอลูปัตถาเรียฮะไม่ได้มาเสียจาระวัวจีดีไม่เอลูแต่เชื่อแหละไอ้ลูกพี่เราบิดาแอฟริกามาชูกันดานในงานก็ดีชูกันดานในงานตาพงศ์ยี่ดีบ้าบ่มาพี่มาเต็งงานละเต็งงานบ่มาพี่เต็งงานหมดแล้วพงศ์ยี่ดีว่าสิ
ตุบเวกตังการะคิตาโยกันนั่งงานนั้นสอเปล่าปอไม่ยอมทีนี้ดอกสกายดาวมาพอยู่ตินันปูชาเลยวิรมาตินาวลาเด็ดลาเด็ดวิรตุยูกันดาวพยามเอเรยูกันดาวพยานเอขาตุเปลือลวงมาไม่ติดบ่ที่มาวัดเด็ดพอยู่ดีวัดเด็ดวัวกะปะคงเด็ดเพ่พอทาวิรลุยันทาราสุรตุรุนัยงามเอลูวัวลุชินวิชทาวดาไปโยกัสเซอาลูดิลูยูซาเลเรที่วัดทาวจีบิโอลูเรียยมมงยาเรจาวมงยาเรเอเปลือลวงมาโรนเนเมื่อไอ้จระเข้ติงอายุถ้าบ่ลูกกูเองเนี่ยกูเอเสดินีเนาะที่ลูนีบ่กูเจ้าเนี่ยมันนี่อาจารย์ทวีสุนติงอายุบ่ลูกติงอายุถ้าได้วุฒิสุรุษเนาะวิชทาวดาเราไม่ใช่ดอกตุ๊ดบ่จ้าตัวไอ้แต่งเล็กกว่าไม่รู้ตุ๊ดเยอะตัวแต่แกเล็กตุ๊ดเปลี่ยนตัววิเปลี่ยนตัวได้ค่ะหัวยาวดอกตุ๊ดยังมีบาดีอาสาวิตุ๊ดสีอุ่นสีอุ่นวิ่งตัวเองเลยอะไรบุรุษบัดพิจารณาเจอเราถ้าเราตุ๊ดเนี่ยไม่ดูดีตัวที่หัวในงานก็พอรัศนีรอดจะสูบเป็นตัวแต่งานนี้เนี่ยทวีรหัวอยู่ตัวแรกหาเจอกระสังงานนี้วิโรพี่ใครเนาะพี่ใครเนาะอะไรมาพยายามดูเลยไม่ดีนายอยู่จิวบาลอยู่ละอารมณ์มีเลยถ้าตัวอะไรเสียงพี่อะไรบ่ตัวมันต้องอยู่ท่าเดียวเนาะที่อยู่จิวบาลอยู่ละอะไรเออรู้แค่เอ็มดามาสัยนี่เลยยัดเดียวตัวตัวบีร์พ่อใหญ่เราจันยันไปเลยเดไม่ตาตาหน้าอยู่เลยส่วนยิ่งดูไอ้เราไม่ทำยามยามป้าลุที่ขันสิยามยามท้าลุกูมาสั่งเจนารีย้ายด้วยมาเวลุไอ้เราไม่ทำดูดอกเนี่ยเราอยู่พอเปลี่ยนตัวเลยขาจระตัวไหนงามตั้งมาเด็ดปล่อยเสียงดูดอกเต็งอายุบีร์ตัวลุปกคงจะเพ่พออีเนี่ยมันตัวเนี่ยลูเรียเทียนรวยเลยไหมเราด้านนั้นเป็นเดลุที่อเมริกาเนี่ยมาเชฟฮองลูมิโอลุตั้มมาเตที่เรดอินเดียนิชิตเอริเรดอินเดียนโคลอนิอาตัตชินะอเมริกาสุยาเนี่ยตั้มมาปีเราปีท่าตัวท้าบันยีปีท่าท้าบันยีปีละเลยโอ้ช่วยจะมาเก้ามุลุบอยู่อ่ะมั้งเนาะพามาลุมลุบเฮเนซาบุยาตุปีท่าซาบีรอเออตัวเรกโกลอนดีเรกอินเดียนี่นี่เรกโกลอนีเอริยาจิมาไอ้ลูเรียถ้าสุวาสียาเรทับปัญจีรีเนี่ยบาลูดงส์บาหมลูกอยัตตาบีรอเออลูนี่จ้ารอตัวว่าแต่ลิซเซจอลาสุดีกงนะไอ้กงดีกงบาหมลูกตัวอยัตเป็นตาบีจ้าพี่อุดลูนี่จ้าเลยบาหมลูกทับปัญจีงวยยัตถ้ารอเอลูพี่อุดเลยน้าบามาเซียวันที่ยังกะตัวเอรินเนี่ยตาวันจ้าลุตัวยามเรนียนโคลอนีอะโคลอนีเอเรียตะคูตัวเซกูตาวุตัวยามตัวแรกขาจ้ารอไม่ตัวเก่งตัวพงศ์ยิ่งวุ่นชินทงลบายยังขันขันอ่ะตัวเอริเอเรียจะส่งสารอะไรได้ขาจ้ารอเอริยากูตัวยังเนี่ยกระทงเนี่ยตัวลุไม่ยาวเลยกระทงสูรุษินลูโซลุเทน่าเลยเอริคอมเนี่ยลูโซลูเทนลูเชไอ้มาไหวไอ้มาเจาะอันนี้อยู่มาเจาะเอร์เนี่ยดูพอยู่ว่าไม่สีเส้นหูน่าสลายเอริยาบยามาเป็นหัวดมถ้าตูเปียบยาลูตีทำเอริยาบยามาพอยู่ว่าไม่สโลรายดิยินเจมูรูบาโรสราเรียดูเรียสิทธายาดูเลวเปียวจ้าเนาะเปียมาตั้มฮัลลูมียาเอร์เด็กยินเจมูสิสุดีมาပြောရမယ်ဆိုရင်တော့လူတွေရဲ့နှလုံးသားထဲစိတ်ထဲမှာရှိတဲ့ယဉ်ကျေးမှုကမှတကယ်ယဉ်ကျေးမှုဘာလူမျိုးပဲဖြစ်ဖြစ်နော်တရားတွေအားလုံးပေါ်မှာတဏှာတတ်တဲ့ဒီဟိုမေတ္တာထားတတ်တဲ့ကောင်းကျိုးချမ်းသာကိုလိုလားတဲ့မိတ်ဆွေစိတ်ဓာတ်မျိုးရှိပြီဆိုရင်ဒါအနည်းငယ်ကင်းတာမေတ္တာဆိုတာမိတ်ဆွေစိတ်ဓာတ်လို့ပြောတာ spirit of friend ပဲมิตตาဆိုတဲ့စကားလုံးကမိတ္တာကလာတာလေမိတ္တတာအေတာမေတ္တာမိတ်ဆွေရဲ့စိတ်ဓာတ်ကိုမေတ္တာလို့ခေါ်တာတော့ဒီမေတ္တာဆိုတဲ့စကားလုံးလေးကအရာထဲမှာတော့ဟိုတဏှာချင်းနဲ့သွားရောပြီးတော့သူ့မေတ္တာရှိတယ်ငါမေတ္တာရှိတယ်လို့ဖြစ်လာ
แต่แกเอามิตรอาสุระเอ็มนามะตั้งเส้นเนี่ยตัวตั้งเส้นเนี่ยอารมณ์บ่มาไม่สวยลูกปองเต้นไหนเนี่ยไม่สวยตัวท่าไหนเนี่ยสิกากุมิตรลูกพี่อ่ะเอริมิตรเนี่ยเส้นเนี่ยสิกาเลยฮะยินเจี๊ยซงสิกาเป๋ปองยินเจี๊ยเลยลูกพี่อ่ะเขาเดี๋ยวไปลูกมีเวชีชีมิตรชีวิสุรุษีกุญญ์วัยเส้นเนี่ยเพี้ยนเลยเนี่ยกังซาเจี๊ยเนี่ยกุญญ์เลยแล้วก็มาไม่สวยดีพี่ตัววีแต่ไงเจ้าปองเต็มพี่ตัววีสวยพับพี่พี่กูยืนรอได้ถ้าไม่ได้มาที่ชาแล้วจะมายินเจ้ามือสุดละมิดาเนี่ยที่ล้มมือท่าเลยสิทธากูไปเปล่ามาเอร่ามาแต่แกยินเจ้ามือเสร็จก็เปล่ามิดาสุดละอารมณ์บ่มาท่าละที่ว่าเรามิดาบูมิดาบูสุดละเรื่อยสูบีรอเอร่าลูมิดาบูมามิดาลูดีลูเทน่ามหัศจรรย์เนาะเอร่าเราดีลูกตาอ่อนดูเต็มไปด้วยตัวเราพ่อเชื่อที่แกเราไม่ได้สุราสิทธิ์มาพิสูจน์ได้ยากคือเอร่าเราดูพิสูจน์สองเช่ออนลูกลูกยากเลยเจ็บไปลูกยากเลยเอร่าลูกเจ็บไปละกูไม่สุรีบอมาท่าเรศิษย์กูประตูบ่เวพิพิท่านเนี่ยอ่อนจูดาท่าวไม่ได้ป้วนเลยลูกขอรับตัวป้วนละดูเรื่องมาไม่ได้ไม่ได้สุรานี่ดูยิ่งยามท่านไหนมูกูเนี่ยเข้มงวดนี่แหละปกติเจ้าสีว่าลูลาเรศิกเลยอ่ะกูเนี่ยไม่ได้เรื่องลูจารุเจ้าตัวกูเนี่ยไม่ได้เรื่องลูเนี่ยด้วยไอ้ที่สิกับเจ้าตัวเนาะไม่ใช่สิมันท่านไหนไม่ได้เรื่องลูจารุยันดูเสียตัวเนี่ยไอ้เรื่องลูไม่เชื่ออ่ะอารมณ์ประมาณจะนี่เลยไม่ได้ท่านไหนของชูซาอัตโตดาวไม่ได้ป้อนอะไรลูกขอเนาะอารมณ์ประมาณไม่ได้จะนี่เลยท่านไหนของชูซาถ้าได้แก่ยินเจมูลูเปลี่ยวลูยาเนาะพอแล้วละกูเอ๋ป่าวจริงลูซูราสุสัยดีเนี่ยนี่ละผมว่ายาวเลยเลยอ่ะมีเนี่ยพี่ยินด้วยนี่กูมองมาเลยด้วยอุจิอุลีเลยด้วยป่าวอารมณ์ตั้งวันนี้ที่คุณได้ยาวละแล้วสุสัยดีเนี่ยยาวละลูกเชื่อจะสัตว์ทามาหรอไม่ได้สิครับกูสุสัยดีเนี่ยมาเสียไม่เป็นลูกแค่แค่เจ้าหนี้เลยปกติสวาเลยสิไหนเอรุลูสีลาลูสิตุยเอแค่แค่ว่าวันกูไปรอเพื่อมาไปแค่แค่ลูกมีอารมณ์ท้าวกรุณาลูกขอเลยเอร่าเอ็มดามันยิ้มยัดได้หาดคู่ผมว่าไม่จังดูจังนาฬิกาฟ้าสุลูสิเลยผมเป็นยังอีเช่นอันจูมันมีลูกนิ่งจานเลยก็เลยส่วนวันเพื่อมาไปรอเนี่ยอังจูซาไปลาเลยถ้ากรุณาลูกขอเพื่อยาไม่พี่พี่ช่วงไงลูกแบบนี้สมมติสูรุษย์ตุบออกมาอาจารย์นาฏยาท้าวีรอพี่วิมามาเล่ากันไปได้ท้าวีรากรุณาลุกย้อนนะตนาเรจินาเรพอเราเด็กค่ะทุกคนเทมีบีรอเอาเงินไปกู้จารอเลยมาเรตายามลาสุเรศิดามาทายาวบุรีดาวันดานในยามีวันเมตายิบาพิเลสุเชลสีพิเลสเชลสีสุราอากุดุติยาพิทวารเชลสีสุราสุสัยดีเรมาพิเศษยาตะคูเบบเอราอูมูริดาสวันดานายามะสโลราคอนกราจูเลชั่นลงนายามะสิทธิ์แท้อะกูฮาร์ดีลีคอนกราจูเลชั่นบ่เนาะสิทธิ์แท้ณလုံးแน่กูอานี่ภิรวันดาเอเลဖြစ်နိုင်ရမယ်ជីវ៉ាတိုးတက်လာတယ်ဥမာပဲယာရုဌာဏန္တရကိုယ်ရဲ့မြင့်သွားတယ်ကိုယ်ရဲ့အခွင့်ကောင်းတွေရသွားတယ်ဝန်တာနိုင်ရမယ်သူကအဲ့ဒီဝန်တာမှုကိုမူရိတာလို့ခေါ်တာပဲပေါ့အဲ့တော့မေတ္တာလည်းထားရမယ်အားလုံးပေါ်မှာမေတ္တာအခြေခံပြီးတော့ကိုယ်ရဲ့နှိမ့်ချသွားလို့ရှိရင်လည်းအကျဉ်းနာတရားနဲ့ဝိုင်းဖေးမှကုညီတယ်ကိုယ်ရဲ့တာသွားလို့ရှိရင်လည်းဝန်တာဝမ်းမြောက်ဖြစ်တယ်ဟောနောက်ဆုံးတစ်ခုကြတော့အင်တမတ်တည်ငြိမ်တဲ့သဘောတစ်ခုရှိတယ်ဥပိ္ပခာတဲ့ဥပိ္ပခာဆိုတာချစ်ချင်းမုံညင်းဆိုတဲ့အစွန်းရောက်တာတွေမထားတော့ဘူးသူကနော်ချစ်လို့လည်းပို့လို့မပေးဘူးမုံလို့လည်းပဲချောင်းမတွန်းဘူးအလုံးလုံးတဲ့လုံးထိုက်တယ်ဆိုတဲ့အပေါ်မှာမူတည်ပြီးတော့လုတ်ပေးတာဥပိ္ပခာလို့ခေါ်တယ်။နော်မြတ်စွာဘုရားရဲ့ပါရမီတော်7ပါးထဲမှာမေတ္တာပါရမီပါတယ်ဥပိ္ပခာပါရမီပါတယ်။မေတ္တာပါရမီကြောင့်တရားတွေအလုံးပေါ်မှာလုံးတဲ့လုံးထိုက်တာကိုလုတ်ပေးတယ်။ဥပိ္ပခာပါရမီရှိသည့်အတွက်ကြောင့်သူတို့ဘောကပြန်ပြီးတော့တုံ့ပြန်လာမယ်ညှော့နှင်းချက်မထားဘူး။အဲ့ဒါဥပိ္ပခာလို့ခေါ်တယ်။ညှော့နှင်းချက်ထားနေရင်ဥပိ္ပခာမဖြစ်ရရောက်တယ်ပေါ့
เออเนี่ยมาลูมิวรีน้าเลนี่เลยอุปเคราะห์เราไม่ได้หรอกมาขอไม่เปลี่ยวเจ็ดทารามิวทามิวตัวบีเราอุปเคราะห์เราอยู่ซ่านเลยจ้ะเอริอุปเคราะห์มาเข้าฟูเนาะอุปเคราะห์สุดาเอ็มดามาสิได้จังไข่เนี่ยตัวสิได้จังไข่ส่วนยาวดาริมชีโร่ตัวดามุปาดาพยานเนี่ยค่ะเอริอุปเคราะห์อีกวันนี้มีตีลูกพยานอีกวันนี้มีตีมินทร์อีกวันนี้มีตีสิ่งปีนี้มุดคือเบลันส์เช่นนี้นะเมียนะเช่นเช่นอย่างเลยปุ๋ยลมไม่เบี่ยวมองเงี้ยอย่างเลยช่ำตัวมูทีนักคู่บอกมามูดีบีโร่ทีนักคู่ช่างช้าบีโร่แล้วเดินเล่าไทยได้เร็วเล่าปีละเนาะแต่ยี่เดียท่านไหนเนี่ยสิทธาไม่ได้มามองยาเดียลูกเดียวถ้าว่าอุปขาเส้นอ่ะไม่ได้มายินเจ็ดเด็กไม่ได้ยินเจ็ดตัวอะไรปกติอ่ะดีลูกเลยไม่จีโร่เนาะดีลูกอ่ะมาเบลงมาบาลูปีละเราสามจิ้วทีนี้ว่างาเป็นว่าสกังเกดาสวาเลมชิวเนาะตู้โลอันนี่โลโลเดินโลเทส่วนโลไปเลยเดลูมชิวบ่เนาะเอ้ยลูหามีโอเจอร์อุเบกขาโลขอเลยบ่เนาะเด็กคือกว่ากูยีท่าได้บ่มาดูเรียนย้อนเล่นจะเด็กคือท่าได้เนื้อตรงนั้นเจสุเด่นขันยันเลยบ่มาเป็นว่าตู้กูท่าละเนื้อตรงนี้เราเจสุเด่นขันยันเอริเจสุเด่นขันยันเนี่ยสิกูว่าอุเบกขาไม่สิลุพิทาตู้สี่อ่ะมีเอาเล่นเจ็ดแต่โซนคู่มาท่าคนลุกเต็นลุกลุกปีเดสุรามิวไปท่าพาร์คคู่มาต้องเปลี่ยนละเรามีเอาเล่นเจ็ดมาท่ามาอุปขาลุกขอร่าเอร์ลุฮะอันนั้นมอมยัดเดอุปขาเดียร์ลุที่ลุสุราบ่เนาะเห็นได้จังว่าถ้าแกยินเจมุสุดีมาเมตตากรุณามุริตาอุปขาลุสุเรทีพยามาโซดิอารีเนทงมันท่าเรสิทธิ์ที่ได้ปกุมาแต่แกยินเจดูลูกความมาพิบาร์เองเปลือกโอซามิววัฏฐาเปลือกเนทายนี้เนี่ยเนทายเนทายเปลือกแบบเปลี่ยวๆมิดากรุณามุริดาอุเบกาเข้ามาเนี่ยเนาะถ้าเอ็มโปไลฟ์ไปบ่มิดากรุณามุริดาที่ล้วนมองทำไมอุเบกาท้องล้วนทำไมสุดปกุเรียสิทธิ์จะโปไลฟ์บ่ civilization ซะแต่แกยินเจมูฮาที่ปอมาดามุดีเร็วเนี่ยสับยากะสิทธันทันทันทุกข์เอาฮะแต่แกยินเจเรสิฮะฉันน่ะทุกข์เอาซ้อนอยู่ในมาเร่เนาะซ้อนอยู่ในมาเร่ลูกเนี่ยสับยาฮอเร่ได้ยินเจมูยินเจมูสุดีมาสิทธันยินเจมูกับปูบีร์ดีกาจามีอารมณ์ด้วยเนาะ equally important กับที่ฮะเว้ยวุฒาเสียมูเนี่ยมาใส่มูวารินเนี่ยเลยมาใส่มูวุฒาเสียมูกับสุสัยดีกับคนผิวลูกชิ้นအများသဘောတူရင်ဖြစ်တော့မှာပဲဒါတွေရတော့เนาะအများနဲ့ပဲသက်ဆိုင်နေမြန်မာလူမျိုးတွေကလည်းမြန်မာရင်ကျေးမှုဆိုပြီးတော့အမျိုးမျိုးခေါ်ကြမှာပေါ့เนาะဝါစားဆင်မှုတွေကလည်းခက်အားလျော်ဆိုတော့ပြောင်းလဲလာတယ်ဆိုတာတွေအကုန်လုံး style ဆိုတာပြောင်းလဲလာတာပဲเนาะနေနေထိုင်နေ style ပြောင်းလဲလာတယ် hair style ပြောင်းလဲလာတယ်ဝါစားတဲ့ style တွေပြောင်းလဲလာတယ်အဲ့ဒီပြောင်းလဲမှုတွေကဘယ်လိုပဲပြောင်းပြောင်းเมตตากรุณามุริตาอุเบกขาဆိုတယ်အရင်ကကြတယ်ဒါယဉ်ကျေးမှုမပြောင်းမို့ရပို့အရေးကြီးပါတယ်ဒါကြောင့်မို့စံထားရမယ့်ယဉ်ကျေးမှုဆိုဒီမှာเมตตากรุณาอุเบกขาเมตตากรุณามุริตาอุเบกขาဆိုတယ်ပြမစိုးတရားတွေလွှမ်းထုံထားတယ်စိတ်ဓာတ်ရဲ့ယဉ်ကျေးမှုပါတကယ်ကိုစံထားရမယ့်ယဉ်ကျေးမှုဖြစ်တယ်ဆိုတဲ့အကြောင်းကိုမှတ်သားနာယူပြီးတော့လိုက်နာကျင့်သုံးနိုင်ကြပါစေကုန်တည်းSadhu, Sadhu, Sadhu.